آؤ مل جل کے سکھ دکھ بانٹیں، وہ ہم نہیں اجنبی، ہمسفر ہیں سبھی۔ ރޯދަމަހުގެ އެންމެ ދުރު ހަނދާނެއް. ރޯދަމަހުގެ އެންމެ ދުރު ހަނދާނަކަށް އިންނާނީ ގާތްގަނޑަކަށް ލައިކް ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާމުން 4-5 އަހަރު، 6 އަހަރު، 5 އަހަރު ވަރު ވާނެ. އޭރު އިސްލާމީ މަރުކަޒަށް ވެސް ވާނެ 1 އަހަރު. އިނގޭ؟ ދެން ހުކުރަށް ދިޔައިރު ވެސް ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ، ވަރަށް ތާސްޓީވެފަ އިނީ. ދެން މަންމަމެން ކޯޗެއް ބައްޕައާއެކު ދިޔައީ. ދިޔަ މަގުމަތީގަ ވެސް ދޯ މޫދަށް ބަލާލީމަ މަސް އެއްޗިހި ފެނުނީމަ މި ބަނޑުހައިކަން ހަނދާން ނެތި، އެއްކަލަ ތާސްޓީކަން ހަނދާން ނެތި އެކަހަލަ ކަންކަން ވޭ ދޯ. ދެން މިސްކިތަށް ގޮސް ގެޔަށް އާދެވުން އިރު މާމަޔަށް އެނގިއްޖެ ވަރަށް ބޮޑަށް މީނދި އެއްޗެއް ބުވާފަކަން. ދެން މާމަ ވަގުވަގަށް ޑްރިންކެއް ދިނީމަ ބޯލައިގެން އެ ދުވަހު ދެ ރޯދަ ހިފާލި. އެއީ އެންމެ ދުރު ހަނދާނެއް. ތަފާތު ވާނެ ދޯ އެއީ. އަނެއް މިހާރު މީ މިހާރު، އޭރަކީ އޭރު. އޭރުގަ އަނެއްހެން ބުނަންޏާ އެއްބުރި ގޭގެ ހުންނަނީ. މިހާރު މީ ކޮންކްރީޓް ޖަންގަލްއެއް. އެހެންވީމަ ވަރަށް ބޮޑު ތަފާތެއް އޮންނާނެ ދޯ. ގާތްގަނޑަކަށް 100,000 މީހުން ސިޓީގަ އެބައުޅޭ. އޭރުގަ އުޅުނަސް އުޅޭނެ އެންމެ ގިނަވެގެން 2000އެއްހާ މީހުން ކަންނޭނގެ. އެހެންވީމަ ތަފާތު ވެފަ އޮތްވަރު ވަރަށް ބޮޑެއްނު ދޯ. އަނެއްހެން ބުނަންޏާ މާލެއަކީ ރީތި ރަށެއް. އޭރުގަ ހަނދާން ހުންނަ ގޮތުން ވެއްޖެއްޔާ ހާބަރަށް ދާއިރު ބީޗް އޮވޭ، ފަތިހު މޫދަށް އެރިލަން އެރޭއިރު ބައިވަރު ހިޔަމަތަކާ އެއްޗިހިވެސް އޮވޭ. ދެން ހަމަ ވަރަށް ރީތި ބީޗެއް އެއީ. ދެން ގޮސް އެކޮޅުން އެންނަނީ އެމްޓީސީސީ ހުޅުމާލެ ފެރީ ޓާމިނަލް. އެތަނުގަ އޮންނާނެ ދޯނިތަކާ އެއްޗެހި ހިލާފަ. ދެން އެގޮތަށް ވަރަށް ތަފާތު. ދެން ތެލި ދޮންނަން ވެސް މީހުން ދާނެ އޭރު. އެގޮތަށް އެތައް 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 ކަންތައްތަކެއް ހުރޭ. މިހާރު އެކަހަލަ ކަމެއް ނުކުރާނެ. ގޭތެރޭ ތިބެގެން ހުރިހާ ކަމެއް ނިންމާލައިގެން އެ ނިމުނީ. ދެން ހަގީގަތަކު ބުނަންޏާ ދުވާލު ކުޑައިރުވީމަކާ ރޯދަ ކުރުކުރާކަށް ކަމެއް ކުރާކަށް ނުޖެހޭ. އަބަދުވެސް އެންޖޯއި ކުރެވޭ. ވަރަށް އުފަލުގަ އުޅެނީ. ދެން އެހެންވީމަ ވަގުތު ދާ ގޮތެއް ނޭނގެ ދޯ. އަނެއްހެން ބުނަންޏާ ގޭތެރޭގަ ވެސް އުޅޭނެ ކަޒިންނުން ވެސް ބައިވަރު. Like, they all really enjoys ދޯ ހަމަ ކުޅެން އެއްގޮތަށް ދޯ. އެހެންވީމާ ވާގޮތަކީ ވަރަށް ކުޅިވަރުގެ މަޖަލުގަ އުޅެނީ. ދެން ޖެހިގެން އިންނަނީ ބޯޅަދަނޑު. ބޯޅަދަނޑުގަ އޭރުގަ ވަށާ ފާރެއް ނޯންނާނެ. ކުދި ކުދި ތަނބު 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 މިހެން ހުންނާނެ. އެހެންވީމަ މި ގަލޮޅު ބޯޅަދަނޑަށް ވަދެފަ ފުޓްބޯޅަ ކުޅެލާ މިހެން ވެސް އުޅެވޭ ދޯ. މަޖީދީ މަގުގަވެސް ފުޓްބޯޅަ ކުޅެލާ ތާރެއްވެސް ނާޅާ. އޭރު ހަމަ އޮންނަނީ ހަމަ ވެލި މަގެއް. ދެން ވަރަށް ރީތި އޭރުގަ. މި ބުނީ ލައިކް މާލެ އޮންނަން ވާ ގޮތެއް ނޫން އަސްލު އެއީ. އޭރުވެސް ބަދަލުތައް އަންނަން ފަށާފަ އޮތީ ދޯ. މި ބުނީ އަނެއްހެން ސްޕޭސް އޮންނަ ރީތި އައިލެންޑެއްގެ ސިފަ ކޮންމެސް ވަރަކަށް ފެނޭ އޭރު މާލެ. މިހާރު މާލެއަކީ މާލެއެއް ނޫން ދޯ މީހަކު އަނެއްހެން ބުނަންޏާމު. ދެން މިހެން ބުނަންޏާ ބުނެވޭނެ މިހެން. I am a living thing and, like, ގަހެއް އެއްވެސް ކަހަލަ އޮކްސިޖަނެއް ލިބޭ ކަހަލަ ކަމެއް ނެތް ރަށަކީ ދިރޭ އެއްޗިއްސަށް އުޅެވޭނެ ތަނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްވެސް ގޮތަކަށް އުޅޭކަށް ކަމަކު ނުދޭ މާލެ މިހާރު. އެހެންވީމަ އުޅެނީ ތަންކޮޅެއް ރަނގަޅު ރަށްރަށުގަ. އެކި ކަހަލަ ފްރޫޓް ފަނި. ދެން އެ ޑްރިންކު ދޯ. ދެން ކާއެއްޗިސް ގޮތަށް ކަމުދާނެ ދެން. އޭރަކު މަންމަ އެދުވަހަކު ހެދި އެއްޗެއް ހަމަ މީރު. މީރުކޮށް ކައްކާ އެއްޗެއް ވެއްޖެ ރަނގަޅު ދެން ދޯ. އެވަރަކަށް އެ ކަންކަމަކަށް ނުވިސްނަން. ދެން ރަހަ ބަލާލާއިރު ހަމަ ރަނގަޅު. އެވްރެޖްކޮށް މަންމަ ހަދާ ހަމަ ހުރިހާ އެއްޗެއް ވެސް. އެހެންވީމަ ބުނެވޭނީ I like everything ދޯ. މި ބުނީ ލައިކް ފްރެޝް އެއްޗެއް ވެއްޖެއްޔާމު ދޯ. މިސާލަކަށް ފޮރިޖަހާފަ އިންނަ ހިކި މަހުގަ މަސްހުނި ހަދާފިޔާ މީރެއް ނުވާނެ ދޯ. އެކަމަކު މިހާރު މި ހުންނަ ދަޅު މަހުގަ ހަދާލީމަ ވަރަށް މީރު ދޯ. އެހެންވީމަ އެގޮތަށް ރަނގަޅު ފުޑެއް ހަދާފިޔާ މީރު ހަމަ. ދެން ކުރެވިފައިން ކަމެއް ގޯހެއް ނުކުރެވޭނެ. ހަމަ ހުރިހާ މަސައްކަތެއް ވެސް ރަނގަޅު ދޯ. ދެން އޭތި ގޯސް ކުރާނެ ގޮތެއް ވެސް ނުވެސް ވިސްނޭ. އެ ނިމިފަ ހުރި ކަންތައް. އެ ޒުވާނުންނަށް އެކަހަލަ ކަމަކުން ކުރިމަގެއް ފެންނަކަން ގަބޫލު ނުކުރެވެނީ. އެ ކުދިން ކުޑަވީމަ އެ ކުދިންނަށް އެއްޗި ނޭނގެނީ. އަސްލު އިނގޭނަމަ ޒުވާން ކުދިން ނިކުމެ ފިލްމު އެއްޗި ހަދާ، ލަވަ ކިޔާލާ، އެކްޓު ކޮށްލާ، ނަށާލާ، މި ކަހަލަ ކަންކަން ކޮށްލަންޏާމު ވަރަށް އުޖާލާ އަލި އުފާވެރި ދިވެހިރާއްޖެ ފެންނަން ފަށާނެ. އެއީ އާޓުގެ ކޮންމެ މަސައްކަތަކީ ވެސް ހަމަ ބުނަންޏާމު މީހުން އުފާކޮށްދޭން ކުރާ ކަމެއް. އެހެން ވެއްޖެއްޔާމު ގިނަ މީހުން ނިކުމެ، ގިނަ ޒުވާން ކުދިން، އަދި ޒުވާން ކުދިން ނިކުތުން ރަނގަޅުވާނެ ވެސް. ނިކުމެ ރަނގަޅު މަސައްކަތްތައް ކޮށްފިއްޔާމު ވަރަށް ރަނގަޅުވާނޭ ބުނެވޭނެ. އެއީ ހަމަ ހުސް އުފާވެރިކަން. ދެން ހަމަ ހުރި އެއްޗެއް މިކްސް ކޮށްލާ، ހިތަށް އެރި އެއްޗެއް ހަދާލާއިރު ދެން އޭގަ އާޓިސްޓެއް ވެއްޖެއްޔާމު އެ ކުރަހާ ކުރެހުމެއް ވެސް ރީތިވަނީ އޭނަގެ ވިސްނުމުގަ އެކަމަށް ފޯކަސް ރަނގަޅުވެގެން. ހަމަ ކެއްކުމަކީ ވެސް އާޓެއް. އެހެންވީމަ ކައްކާލަން ވެސް އޭރަކު ހުރި އެއްޗެއް ރަހަ މީރުވާ ގޮތަށް ނެރިލަން ވިސްނައިފިއްޔާމު ވަރަށް މީރު ޑިޝްއެއް ހަދާލެވޭނެ ހަމަ. ތީކީ މާ ބޮޑު ކަމެއް ނޫނޭ. ޖެހުނު އެއްޗެއް. އެ ވަކި އެއްޗެއް ކެއްކޭނެ ކަމަށް ވިސްނާ ހުރެފިއްޔާމު އެ އެއްޗެއް އެކަނި ދޯ ކެއްކޭނެ. އޭތި އެކަނި ކައްކާކަށް ނުވާނެ ދޯ. ހުރިހާ އެއްޗެއް ވެސް ކައްކީމަ ދޯ ގިނަ އެއްޗިހި މީރުކޮށް ކައްކަން ދަސްވާނެ. އެކި މީހުންނަށް ކަމުދާނީ އެކި ކަހަލަ ފުޑް. އެހެންވީމަ އެކައްޗެއް ކައްކަން އިނީމަ ކަމަކު ނުދާނެ. ދެން ކާއެއްޗިހި ދެން މީރުކޮށް ހަދާފިޔާ މީރު ހަމަ. ދެން އެހެނެއް ނުބުނެވޭނެ. ދެން ތިކިރި ގުފާ ސުވާލު. އެގޮތަކަށް ނުވިސްނަން ދޯ. އެކި މީހުން ހަދާ އެކި އެއްޗިހީގަ ވެސް ހުރޭ ވަރަށް މީރު ރަހަ ދޯ. މިސާލަކަށް ވަކި އެއްޗެއް މީރޭ، ވަކި މީހަކު ކައްކާ އެއްޗެއް މީރޭ، އެހެން ބުނެވޭކަށް ވެސް ނުވެސް އިންނާނެ. އެއީ ނީންނާނެ ސަބަބަކީ މިއަދު ޖެހިގެން ހުރި ގެއިން ހަދާލާން ގެނައި ބިސްކަޓްލަސް ކާލިއިރު ވަރަށް މީރު. މާދަމާ އެއާ ޖެހިގެން ހުރި ގެއިން ގެނެސްދާނެ ބޯކިބަލެއް ވަރަށް މީރު. އެއީ އެމީހުން ލޯބިން ކޮށްފަ ހުންނަ ކަމެއްވީމަ އޭގެ މީރު ރަހަ ނުނިކުމެއް ނުދާނެ. ދެން ފިއްޓެ ކަމެއް ކޮށްފިއްޔާމު އެންޓަޓެއިންމަންޓު ކަމެއް ވެއްޖެއްޔާ ވަރަށް ލޯބިން ކުރާނަން. އެއީ ކުރަންޖެހޭ ސަބަބަކީ ވެސް އެތައް އެތައް މީހުންނެއް ފިއްޓޭ ވޯކެއް ނުފެނިގެން އެބަ އަހާލާ ދޭތެރެއަކުން. އެހެން އަހާނީ ވަރަށް ބޮޑަށް ބޭނުން ވާތީ ކަމަށް ދެން ގަބޫލު ކުރެވެނީ ދޯ. ދެން މަޖަލަކަށް ވެސް އަހާފާނެ، އެހެން ނޭނގޭނެ ދޯ މީހެއްގެ ހިޔާލެއް. ދެން އެބަ ކުރަން ހަމަ ހުއްޓާނުލާ މަސައްކަތް، މަސައްކަތް ނެރެވޭނެ ދުވަހެއް ނޭނގެ. އެކަމަކު ނެރޭނަން ވަރަށް އަވަހަށް. އެއީ ދެން ފިއްޓެ އަނެއް އަމިއްލަ މަސައްކަތުން ނެރޭ ގޮތަށް މި ވިސްނަނީ. މީހަކާ އެއްކޮށް ޖޮއިން ވެގެން ވޯކް ކޮށްގެން މަސައްކަތެއް ނެރޭކަށް އަނެއްހެން ނުވިސްނަން. އެހެނެއް ނޫން. ރަނގަޅު ކުޅޭ ހިތްވާ ކަހަލަ ރަނގަޅު ކެރެކްޓާއެއް ފިލްމަކުން މީހަކު އޮފާ ކޮށްފިއްޔާމު، އެއީ ކަމުދާ ރޯލެއް ކަމަށް ވަންޏާމު ކުޅޭނަން. ހަމަ ރަނގަޅަށް ކުޅެލަދޭނަން. ޔަގީންކަމެއް. ދެން ސްޓޭޖަކަށް އަރާ ލަވައެއް ކިޔަން ބުނެފިއްޔާމު އަމިއްލަ ލަވައެއް ކިޔާލާނަން. ނަށާލަން ބުނެފިއްޔާމު އަމިއްލަ ގޮތަކަށް ނަށާލާނަން. ދެން ކޮންކަމެއް ކުރަހާލަން ބުންޏަސް ރީތި އިމޭޖިނަރީ ޕިކްޗާއެއް ދައްކާލާނަން ހަމަ. އެހެންވީމަ ދެން އެއީ ދޯ ފޭނުންނަށް ބުނެލަން އޮތް އެއްޗަކީ. ދެން ފިއްޓޭ މިހާތަނަށް މި ދިޔަ އީދުގަ ވެސް ސްޓޭޖަށް އަރާ ނެށިއިރު ބަލަން ތިބި ކުދިން އުފާ ކޮށްދިނީ. ދެން އެހެންވީމަ ދޭ ޕަރފޯމަންސަކުން އެތަނެއްގަ އެ ފެންނަން ތިބޭ ކޮންމެ ކުއްޖަކު އުފާވާވަރު ކޮށްދޭނެ ކަމުގެ ގެރެންޓީ ފިއްޓެ ދޭނަން 100%.